নমস্কার, আপনারা দেখছেন সময় কলকাতা। সময় নিউজ নিয়ে রয়েছে আমি সৈকত। চোখ রাখবো বিস্তারিত খবরে। দুর্গার পর এবার দিব্যা। পাতাল পথে আরও এক ঐতিহাসিক সাফল্য কলকাতা মেট্রোর। পাতাল পথে কংক্রিটের দেওয়াল ছিঁড়ে আত্মপ্রকাশ টানেল বোরিং মেশিন দিব্যার। মাত্র 10 মাসে খিদিরপুর থেকে ভিক্টোরিয়া মেমোরিয়াল পর্যন্ত 2.65 কিলোমিটার সুড়ঙ্গ পথ তৈরি করল দিব্যা। গত মাসেই যুগ্ম সুড়ঙ্গের একটিতে দেওয়াল ফুঁড়ে ভিক্টোরিয়া স্টেশনের নিচে পৌঁছে গিয়েছিল তার বোন দুর্গা। এবার সেই পথেই সাফল্যের মুখ দেখল দিব্যাও। অর্থাৎ পাতাল পথে দুই বোনের দৌড়ে আরও এক ধাপ এগোলো পার্পল লাইন জোকা থেকে স্প্ল্যানেট মেট্রো প্রকল্প। লক্ষ্য 2029 সালের দীপাবলির মধ্যে এই পথে বাণিজ্যিক পরিষেবা চালু করা। গত বছরের অক্টোবর মাসে খিদিরপুরের সেন্ট থমাস স্কুলের সামনে জমি থেকে একসঙ্গে কাজ শুরু করেছিল দুর্গা ও দিব্যা। প্রথমে গন্তব্যে পৌঁছেছিল দুর্গা, আর প্রায় 2.5 মাসের ব্যবধানে এবার ভিক্টোরিয়ায় পৌঁছে গেল দিব্যাও। সবচেয়ে বড় চ্যালেঞ্জ ছিল আদিগঙ্গা ভিক্টোরিয়া মেমোরিয়ালের মতো ঐতিহাসিক স্থাপনা এবং শহরের একাধিক বহুতলের নিচ দিয়ে নিরাপদে সুড়ঙ্গ তৈরি করা। আগামী 2 মাস সুড়ঙ্গ তৈরি করার পর মাটির ওপরে বা আশেপাশে পরিকাঠামোয় কোনো পার্শ্ব প্রতিক্রিয়া হচ্ছে কিনা তা পর্যবেক্ষণ করা হবে। সবকিছু ঠিকঠাক থাকলে এরপর শুরু হবে পরবর্তী অভিযান। ব্রিগেড প্যারেড গ্রাউন্ডের নিচ দিয়ে ভিক্টোরিয়া থেকে পার্ক স্ট্রিট পর্যন্ত তৈরি হবে আপ এবং ডাউন লাইনের সুড়ঙ্গ। দূরত্ব প্রায় 914 মিটার। পরিকল্পনা অনুযায়ী চলতি বছরের ডিসেম্বরেই দুর্গার পার্ক স্ট্রিটে পৌঁছানোর সম্ভাবনা রয়েছে, আর 2027 সালের মার্চে সেখানে পৌঁছে যেতে পারে দিব্যা। দুই বোনের এই আত্মপ্রকাশ কলকাতার পাতাল পথকে সাফল্যের দিকে আরও এক ধাপ এগিয়ে নিয়ে গেল। लिंक का काम खिदरपुर से स्टार्ट किया था। 2 टीबीएम थी हमारी, दुर्गा एंड दिव्या। दुर्गा ने पिछले जुलाई में अपना काम अप टू विक्टोरिया तक पूरा कर लिया था। आज दिव्या ने अपनी जर्नी पूरी की है अप टू विक्टोरिया तक। 1740 मीटर का ये डिस्टेंस हमने 10 महीने में पूरा किया है। टीबीएम दिव्या ने 11 अक्टूबर 2025 से काम स्टार्ट किया था। आज पूरे 10 महीने बाद हम 11 अगस्त पे सक्सेसफुली विक्टोरिया तक पहुंच गए हैं। सिविल इंजीनियर्स के लिए टनलिंग का काम सबसे ज़्यादा इम्पोर्टेंट और सेंसिटिव होता है। सक्सेसफुल टनलिंग करना हर सिविल इंजीनियर का एक ड्रीम होता है। आई एम हैप्पी टू से कि हमने सक्सेसफुली विक्टोरिया तक बिना किसी हादसे के यहाँ तक हम पहुँच गए हैं। किसी बिल्डिंग में कोई सेटलमेंट नहीं हुआ है, कोई मेजर ट्रैफिक डिसरप्शंस नहीं हुई है। हमने बीच में चर्च को भी क्रॉस किया, हमने नाले को भी क्रॉस किया, मल्टी स्टोरी बिल्डिंग को भी क्रॉस किया, और हमारे इंजीनियर्स ने पूरी मेहनत से इंश्योर किया कि किसी को कोई दिक्कत ना हो और हम सक्सेसफुली विक्टोरिया तक पहुंच जाए। ये पर्पल लाइन प्रोजेक्ट का हमारा काम है जो जोका से अप टू एक्सप्लेनेड तक जाएगी, और दिसंबर 29 का हमारा टारगेट है, और अभी हम टारगेट पे हैं। हमें उम्मीद है हम दिसंबर 29 तक अपना काम पूरा करें।